chọn chào tụ chí chơ kênh. Nó cá nhân trong đó chống nông sẽ đã dùng xe tỏ chạy cơ là xe mì lý viên trong YouTube. Cứ giờ mì nè xem, cứ mà hãy nâng cho chú chúa nông Monday, Wednesday, till Friday. Là do nông văn chàn, văn khu thiết văn súp. Thỏ chơ cơ tôi còn cú, đó cũng nông của cho nâng nâng. Họ phải nhảy lúc chứ để có lúc xóa tông subscribe cho cú trong YouTube. Thảo cũng mới ý ra nên nâng chia tạo tua, có lúc xóa tông thiên trò, có thể lý báo tông nông cú. Giờ có tông nông của hải nâng nâng, ấy có hơi nhiệt thảo của hải nâng nâng, có mới ý ra nâng nâng, có xa cỏ cú hải. Có hù xóa tông tàu, cho cú tù xóa tông đợi tề, giờ trâu chí ý, tế xùn xùn, xa chua chí plâu, là giờ có xong đỡ cho cú tù email tờ, mylivingchannel@gmail.com. Nú nó quý là hãy ý ra nâng nâng và giờ pha lần tới ý tù nè chế tổ cho cụ hài. Cụ ra nâng nâng nó bí trò chồng ý thích cho bố cho cháu bê thở bê tù bông cho lưu tế chờ America tê. Cụ thiết của tù dì ư mô trâu tù mì nhỏ. Ư cho mì nhỏ nông nhau bố lần chẳng dây dào. Cụ tù dì mà giờ ý tù mì dì chất chớ tăng thiết bố bố bê mông cá lì kè chai cân cầu. Nếu giờ ý tù mì dì của nhìn nhé, nà khôn dở rong thiên nà châu xuống gầu xưa nà. Tờ trung plờ mà ô giả sinh nà châu xuống dìa. Nhưng ý dữ nhẹ nà lúc mì cho đau cho lý tô xa hậu. Đò nữ cho mì khôn dở xa còn tờ trung gầu mù ở dì cân trô ú trông nò mù ba mông. Ủa tê nhu cá lì kè chay mông tờ trô ú trông nò. Chị ta linh tờ sư, ý xỉ nâng, bùi yô cô tù dì mà. Cú yên chỉ bỏ nữ lùa ý râu ế, nữ cho cầu nghe yếu đớt bầu đồ cú bỏ lì nà, chá cú yên chỉ bỏ khả nọ. Cú tù chí chê, yên tờ trông mù ua chí tân trô ú trông nọ, ý lù á thí mô xa nông chê, nữ yên tờ trông plâu nông mù ua chí tân, ba mông rên rong cầu sư, nữ cho lò hô và hô chê bê nông. Thật thơ, bê lù xông ua, bê tù cho tê chào nọ chê, cú tụ chí ở tụ sư sư thơ mù xấu trá chê chê nữ dơ trá chê nữ yếu mù khó tư nữ mù kia lợ. Họ cú chẳng chê tao báo trá chê chê cú chơi yếu ô nịa chê nhá hô ba hô chê tụ cú chá mì tu mì nhô ô nọ ô hô sư. Cú nhó can chống lý mì nâng lưu xia thật thơ bê lưu xông ô cú chí tao dơ trá chê nữ mà. Thảo thư mì tu mì nhô yếu nọ mì lợ yếu tao xa tí nâng thía tí nâng mù chậu cú tụ chí tỏ đằng plon đằng tua là yếu mi trong mi nhọn nọ thầu từ mi tú mi nhọn mi hầu ta ấy chúng mà mi hầu lợ lò của tông thiệt tin nâng mùi chậu của tụt sĩ tòn đằng plon đằng tua là yếu mi mà giờ ít lúc trả thơ cho nhảy xuyên chú chạp lờ tỏ cá bê lúc xông của thê liền mùi chậu trả chê thầu của tơ trả chê lợi chê cũng mua kế ca xuyên lợn tàu bị hết tiền kế nọ kế hầu mi tú mi nhọn nọ đã chi lò tụ chí chỉ không lo của mùi yếu tàu muốn thiết tàu của yếu thâu mi yếu cần tàu của yếu thâu mi yếu muốn chỉ cứ chua lo của chỉ tàu thân một tay tay của tụ chí lợ giờ còn đấy nhưng ba của kể cả xe lợn tàu ta chỉ bấy lúc mi nâng lưu xe của mua tụ chí ấy giờ cần thiết bao cả lịch cái chạy chạy nhưng nhỏ đầu dây rò, ua chỉ dây chỉ rò plâu nông ê, mà lò hậu chế bê nông sư. Nếu mù ua chỉ cần bà tua mà, chỉ do hệ tìa, nếu mù bà tua, nếu mù bà cho chiên tàu sư nà. Nếu mù chua cần trô tòn tăng bòn tăng tua mà, cho mì bòn ra để mà cháu nụ chân ba sư. Nếu mù mù, chế nữ giờ mù thả tàu ít thú bòn trâu nà. Chế mỗi ít nông của nữ chính nhá hậu chế nữ mùa dì phân lở. Tụ mì bọn rộng đó sợ tụ khó bê lúc khó trông. Cú chì bao hệ tía yếu lăng tử yếu tùa chế cú mùa khay phó lúc mì khó trông ở chá. Yếu ít nếp bò nhá trông đó khó trông sợ tụ hệ tía. Nị dì này. Ê cú xa dì nị dì ít tê. Nữ chó lù chế nữ hài lì nó, hài trần trải lì nó trô cú ó. Chế cú sợ tê nữ hệ tía. Ê, bây giờ chúng ta hậu chế là à. Nói chế, nếp bọn đời sẽ xoay cụ chế. Nếp bọn đời chế li phân kê chế li khẽ mù lợi. Cũng mà li cầu lúc hợp trông trâu. Nông bố tỏ ca, ô cụ tụ chí mù chua quen ta chế. Nữ lo chế, cụ thể trông nửa tiền, có gì.
นูอีเมื่อถูกปอนเนี่ยตัวเขาเขาจ้องไอ้ต้นเทียก็เนี่ยเจ้ารู้ลีนอตัวกูเตียในเฮตียในจีในกูซาจีในจีอีเตกูจะให้ตัวเนื้อเตียก็มุดช่วยกันก็จริงเนี่ยเขาเจริญเจริญหนึ่งโมกุนจริงเจริญเจริญหนึ่งฟังเกจเจริญเจริญหมู่เลยท่ากูให้ตาเจ้าลุงเดอร์กูตูจีมาจงลีกูตูจีจงเสียจีจงเสียมากูบอกกูตูจีล้วนที่เกาเนี่ยเด็กเป่าเตียชีนึ่งนองหนึ่งป่าซึ่งอยากกูตูจียังจีมัวอีเจ้าหนึ่งเที่ยวกูอึดถาดไปเองหนูโยล้วนที่ตัวกูเองกูอยากบอกหนึ่งจะเกาเนี่ยเด็กเป่าไรช่วยย่อเท่าเองถาดซอจะมีป้อนจ้านอเจจงลีจะเจ้าหนึ่งลูกมีเชียเจหนึ่งเนี่ยล้วนซีเจก็เหี้ยเทลิเต่ากูเทปปอซื้อกูลูกมีนึ่งมาแล้วชิ้นนึ่งนอลูกเชียเตี้ยมอีน้องกูจะมีวันซะซ้าหมูอชิต่อปลาเดกูตุ้ดซีเทียกูอึเทลิจ่ออึป้ามีหยวเต้หมูจ่อต่อลูกปลาเดเฟลึงเลขน่ะกูจะซ้าให้เตี้ยลูกเต้เนี่ยซีตัวจ่อต่อยอ้อหลังยอชิป้านจงคือสื่อจะมีหน่วยฉะนั้นยังไม่เกะหล่อเจ็ดเต้าเกะสองบ่อตาชิลล์อ๋อชิ้นนึงนองกูรู้มีนึงลูเชียวไปหมดจะต่อลูกป้าได้เล็กเฟลินเจกูตัวมีจีนเด้อเจเจลิมูเกะโตเปอีจอนตงเจเจลิมูปูเกะเขาหาหน่อขวดเตขวดเต้าเขาการตงเจสัวกูเกาจงลีนึกโคโคเชียลีนะนี่จีลอนทอกูหื้อสื่อจะมีหน่วยไปอยู่หมู่เต่าลูกป่าเด่นตัวเองว่าเอ็กซ์ไซส์ว่าเชียลีโดยอยู่ป้ามีหน่วยนี่จะลีนี้หนูตีลังเป๊ะเจกูใช้กูซาเฮเตียกูอยากให้คนเจ้าหายหนึ่งใต้หนึ่งก่อนนั้นทอไปหมู่ว่าเชียลีใช้เนื้อจีอย่างเจกาเลียโลเจนี้หนูตีอยู่ขอดเต้ขอดเต้สัวผู้ก้องเด็กอันตรงตัวเองกาเลียนะเจกูเทียรีปู่กูป้ามีหนวดเจไปหมูเต้าเก่งปุ่นจีรุ่นเนี่ยป่าได้เล็กเสือหลินเต้าเจ้าหล่อเจ๋ยส่งบอตัวไปจนเนี่ยตู้เจไปมาลินจอกอาหล่อจนเต้าจอกอาดงเต้าเจหรือมาลินจอกไปหล่อเจ๋ยเลยกูรู้มีนึ่งลูเชียวกูตัวมีจีนเต้าไอ้หมูอ่ะจีกันเจจีอย่างหมูป่าตัวอย่างหมูป่าจอเจี้ยเสือชิ้นนึ่งน้องจะมีไก่วัวเนื้อหมูอ้อจีเก่งมาแล้วไฟตัวเนื้อเต่าไก่ตันเต่ามาเนื้อจะยังกาเต่าอินดาหล่อเจสินะอินดาเจนี่ยังไฟตัวจะป้อนดาวัวเนื้อถาต่อเอต้นเจ้าเนื้อชิงป้าชิงป้าเนื้อตัวตอนตันปล้องตันต้นเด้อน่ะกูตุ้ดจีรู้มีนึงอ้อจีเก่งเจหมูถาหลวงก็ถาชี้ถาชัวชั้นเจ้าเมื่อหมอจะใจปืนไปหมู่ปืนเจกูจะสู้สู้เจหมู่ปืนชาวลุจ้าโอจ่ากูตุ้ดจีรอปืนหอจีรอชาวลุจ้าเจนี่จะรอปืนหอกัดจ้าเหรอเนอะกูที่หายโดกูตุ้ดจีเตียก็จีโอจ่าก็จีรอปืนชาวจ้าในก็ยังปืนหอกัดจ้าทองเต๋อกูตุ้ดจีเจลีเจเกี่ยกูเนอะเจกูเทลีเชอร์จังชาวลุจ้าหล่อนี่เจกูเฮเตียก็เนี่ยก็ตุ้ดจีเจ้าลูกกูเองยกกูปุชอซาก็มาก็อยู่ชุดเจ้าลูกกูก็อยู่ชุดเจ้าเต้ากูดักก็เต้าตีเป็ดเต้าเฮามากูเที่ยวปุชอซาก็เท่ากูน็อตแทงกูตุ้ดจีจอนลุงเด๋อเจกูเที่ยวกูตุ้ดจีเตียก็จีกูให้ก็จะร้องสู้ไหลกูให้เตียวจะก็ชิลปุชอซาไอ้ก็ยังปุหกัดซาไอ้กูยังเป้าให้เตียก็หมูอจีกันตัวอู้ตรงนอนก็ย้อนชั้นเจ้าเล่านุ่งก็จะรอเขาว่าเขาใช้เป้นน้องซื้อตีเจ้าก็จะมีหลวงก้องเจ้ายังมั่วชี้ชวนเต่าจางเต่าหยาดโตก็ไอ้นุ่นนองก็เทลิเป้าให้เตียกูชี้เจ้าลูกก็ไอ้ก็โยนเราไต้กูก็กูเจ้าเต้าก็ดักก็เต้าดีไปเต้าเฮาไอ้เทศชายเต่าให้เตียกูเจ้าลูกก็นะแกกูชี้อ้วนเจ้าก้อนนั่นก็สิน่ะกูหันยากคาเราก็เป้ากูจะกะอ้วนเต้ก็เราก็นะท่ากูให้ตาลินเต้าจนหนึ่งเจหนึ่งเจลีใช้ใช้กูเจหนึ่งเจลีปือหอกัดซามอนเต๋อเสืออ๋อนิ่งฉลับปือเสาจ้าเนอะเจกูกาเหลียบปวดเช่าหนึ่งที่เจกูจะรีบปือกูอีหลังเสาจ้ากูรู้มีนั่งลือเชี่ยเจชัวร์รองกูจิตเท่าไหร่กูตุ้ดซีซื้อยาเถ้าตือกูแค่คนเจ้าไห่หนึ่งเจหนึ่งจวนปลาลู่ยนเต่ากูเที่ยวเจอกูเที่ย
เจกูมาเจคอดเด็กคอมบัวดูสิเจเผ็ดเผ็ดกังกอลเลยนะยังจะให้ลูจงตัวกูเกียดิฉันนั่งนอนกูยังจะต่ออีหลอลูจงตัวกูตุ๊ดสิหนูโมวัวสิเก่งมาอีน้องนะดูน้องดีว่าแล้วจังป่าตัวเจหนูโมชกกันเจว่าจ่าหนูจะลีหล่อเขาเจกูเตะเอก็ต้องมุชกกันเลยว่าจ่าดูน้องดีนั่นก็หล่อเจหนูให้ตัวกูเตะไม่จะลงก็ต่อเลยซะซะบอกก็ได้ด้วยเลยใช้ก็จงดีจานเองกูคิดเขียนหลังกายก็ได้ด้วยการมุดตัวเลยใช้นะเจหนูลองมองเขียนกูได้ด้วยเจหนูเหล่งลงจากการมุดตอนตั้งหล่อหนังการมุดจงจะลงก็ต่อใช้วิตเลยซะซะบอกกูอุลีไฮกูรู้มีหนึ่งคือเกอร์ตัวกูจะมีตู้มีหนวดเจกูยังชิมว่าเสียหายเจ้าหนึ่งจุ่งจังหมุนตั้งปล้อนหนึ่งตัวยมูจ้อหนึ่งชิงน้องชิงมอชัวกันนะอย่าคอนกูว่าชิดเตานะเจกูยังชิดเจ้าหนึ่งยังอยากเจนหนึ่งมูหนึ่งเสียแต่ปอนด้าเทียนจ้องหนึ่งจะจ้องเอ๋หนึ่งเทียนเตาถ่านหลงกูจะจ้องเจอย่าคอนนอนะขอต่อกูเป้าให้เตียกูตุ่ดสีมูชัวกันเอ๋เจียมูป่าตัวมูป่าจะเจียนเตานะวีให้เตียหนึ่งรุ่นนั่งมาหนึ่งเนี้ยหน้าเจ้าสู้เทียนหน้าเรามีช็อตเดินดิ่งเดินเสือตอนต้องเราเนื้อเราว่าเราเจกูอยากตัวเรามุ่งชนในจะค้นเจอมาเนื้อรู้มีช็อตเดินเดินมายังรอป้อนเนี่ยจะชั่วหลังดินเย้านะจะลิปสติกในอเมริกาหายนะจะชั่วหลังดินเย้าโลยั่วชั่วหลังโตเตโตเตเต่ากูปอลินเตอร์เจมันเต่าเรากูหลอนน้องเนี่ยเตียงยาวจ่าก็ตื้อเตะก็มุชั่วกันก็มุยอดชิงน้องชิงมอตอนต่างปล้อนต่างตัวนี้โอ้ยก็จะมีช็อตเด้อเนาะเขาเจอรอป้อนนี่จะชอบหลังดินเจ้าเลียเทียเขาเจอรอป้อนนี่จะชอบหลังเจ้าเตะเจ้าเต๋อทองเต๋อหนูกูจะเจอเก๋เท่าไรหนูจะเจอเก๋ให้เตียตื้อยอดจะป้อนด้านเด้อเหงียนหนูชกกันไงตัวยอดชิงป้าชิงป้าจับวัวแล้วหล่อนึ่งหนึ่งเอหล่อนึ่งหยวกเก๋เอแล้วจะดินเจ้าเท่าหล่อรอหนูจะชอบตาชีกูเป้าให้เต็มดากูซื้อขอจังเจเนื้อหมูชิงมอเจเจ้าเนื้อยังหมูอันสังอ้วนเผาดอเริ่มบอกลีจาเรากูยังจีบเป้าหมูอีโจเนื้อเจอเป้าเหลือโตอ้อเป็นน้องจีบปอนรอเจกูยังจีบเป้ายนเทียนเนื้อตัวขอตื้อเจกูการเหลี่ยนี่มีให้เตียเนื้อยังอย่างอินเนจีเจจีจอซื้อเจรอเจเจ้าชาลีอ่อนย่อฉันดอกเจจอเจกูการเหลี่ยนหนึ่งน้องผัวต่อก้าวเออหนูต่อก้าวรอเจเลยเจกูหมดตู้หนูรู้เชยนะฮะโอ้โอจ่ากูเขาบอกเอาไปรู้ดีเนี่ยเขาหนูรู้เชยเจกูเทเราน้องเหนื่อยเตียก็จริงเอจ่าก็รู้เชยหมดเอาไปรู้ดีเนี่ยเขาเอก็หมุนทอดเรื่องถือได้ดีนะนะหนูจะให้ดอกกูให้เตียโอ้มืออีตุปอนะหนูจะเจ้าจ้าเชยเอหนูสาวก็กูเท่าหนูมูต่อหนูได้เต้มูได้ดีนะนะเจกูเท่าตุ๊ป้อนได้มูต่อตุ๊ป้อนได้เต้ตุ๊ป้อนได้จะดีปู้กูแต่ฉีขอจังเตียมาลูกชิเหอว่าหนูมูเต้เต่าจะดีแต่มาหนูตื้อเป่าเต่าอ้อเป็นน้องเหรอเจหนูหลักเกลิ่นเดอร์ตัวกูซื้อฉีนึ่งน้องอุตุมิจีมากูฉีจอบป้ากูตุ๊เข่งชาบเลยก็อัวเต่าอีตุเนียตาจ้วนเนี่ยเขารู้ว่ารู้เจนี่ก็เจกูบอกลีจาหรอกูกาเลียกูอูเอมุกกูจะเสียใจตัวกูป้ามีหนัวเอปวดเชิงกูตุ้มิดสีเจ้าเกอโอลนเต่านะเจกูยังฉีมัวโจกาเฉ่งเลยอะมัวโจกาหายเต่าหนูลิงหนูอัวจีกันว่าจีเร่จีรอมึงย้อนเดาลวบเล่าน้องรอเจ๊เป้ยน้องซื้อถ่าตู้อู้ตู้นอนอยู่เอารถหมอชอชอบปลาเหล่าโจดนเดือดจู่มาหนูจะเจอเจ๊อยู่ให้เตียก็เนี่ยก็ตื่นชิดเจ้าเอารถหมอไก่กูชิสานนอนชอหนูตื่นนอนหนูขอตื่นรอหล่ะรออยู่จีเป้าตาชีอยู่อย่างตัวเนี่ยเจ๊อยู่เอาอยู่ลู่ลู่เฮาหนูซื้อเจ๊กูเหตียกูชิดเจ้าอ้วนร้องหมอนนอเจอยู่หล่ะโจตัวอี้มีจูเองชอบปลาเหล่าซื้อหล่อดูซีลวดเจอยู่เหตียอยู่เนี่ยชิดเจ้าอ้วนร้องหมอนนอนะเจลวดเองชิ้นนอเจลวดเจเรียหมดได้ได้ชัวร์เจลวดหมดปืนเลยชิ้นหนึ่งนอ
古早咪给露水哦，我用来用去倒用，有啥啥？哪能一路路用来用去哪？有海头都借，哪能可爱能借的？有双脚倒都有贴，个有倒是。莫一弄，古肚子母出错，跟老早借，你只海都顾下爹，个你啊？古开个海爹，有莫点能都学个呢？同的古英去包下爹，有莫能都学古？古英去送债弄古肚子下爹，能都学古？古这里带点老，那是借。หนึ่งจังชั่วกันตัวเราลุ่นดังชิตเอาตาเจน้องต่อขาหนึ่งจ้อขาหมุนชั่วกันเลยนะเจดูน้องจีอีจ่าไหลมวลหนึ่งตัวเขาข้อไปลูกเขาตรงกูหมกให้พลอนานอย่าอีตุ่ปอมมองตุ่ปอมมองเดินมากูยิ่งสงสัยย้อนหนึ่งย้อนหลงเก่าอีตัวตุ่ปอมมองเดินจันน้องให้เตียในจีเน่กูเต้เนื้อเตียไปจีชิ้นยาเขาเจ๋อเลยนี่ปอมมองเดินเฉยกูอดีตตัวมอบพลุนเสียเจจะหาลีนอตกูไล่เหตุเตียต่อจีนังเงี้ยกูรอตื้อยกูยูมีอต่อตาเสื่อกูรู้เจจึงจะร้องก็ไอจีนังเที่ยงเงี้ยกูตัวป้อมมองเดจเลยหายตีตัวมอบพลุนเสียลินเต๋อตกูเจกูยิ่งจะบอกก้าวเต้หนึ่งลีจ่าบีเหตุเตียกูจะเป้าเหนือหนึ่งตื้อตาสีเขากูรุ่นรัวเชียกูยังเป้าเหตุเตียมีอยู่จุยอกูตุ้ดจีอีตุ้ดหลงเก่าเลยไอ้หนึ่งเทลีเป้าเหรอแต่เป็นยังขอตื้อเทียชอบสื่อตัวข้อเขาตรงไอ้ตัวขาตัวกูเหตุเดียหนึ่งเหนี่ยชงเกาหลีอู้นี่หน่อนะกูตุ้ดจีรุ่นหนึ่งอดจีกังเทียโอหลอนเท่าตัวอู้ตัวนอเจหนึ่งจีถ่ายตัวหลงเกาเสือหนึ่งถ่ายจุ้งตัวนั่นเมื่ออีชงเซอร์ลูชาลินจูไลฟอร์ดเอได้ยังมูใช้หลังจากป่าหลังจากป่ามาหลังจากอ้อนน้องอ๋อน้องพี่อีเจเป้หมูใช้เลื่อนจังปาเจนึ่งมูนึ่งเหล่านี้ฉินทอเป้เจกูปอนึ่งจะเล่นมูเจ้าอีทุปอนเจ้าตุปอนเจ้าเดี๋ยวมาฉันมวยอีทุมีหยอดเมย์เมย์เราลุ้นเล่าเอเท่าตัวอุตรงนอนะนึ่งจะเล่นมูอ้อจีนเชียอ้อนี่ปอนเจ้าเดี๋ยวตุจีเจมอตุปอนเจ้าเดี๋ยวตุมีหยอดเนาะลุ้นเล่าจ้าตัวอุตรงนอนอีน้องเดี๋ยวลุ้นฉันปาเดี๋ยวนี่จะหลอนทอเป้เลยน้องเดือดจงตู้เราว่าเราใจตายแต่น้องที่อ้ออยู่ตรงข้ามหมู่เจกูเจอใต้ตัวเนื้อเตี๋ยก็จีกูยันทอก็หมู่น้องที่อ้อหนอดัวเทียนะเจนึกจิกากูมูลีน่ะนึกว่าปังสื่อจิปุกูมูน้องที่อ้อลีเลยเจจับเป็นเจกูจีมูเจเจหนูตีหลังหมู่เจจะไล่ฟัวตาโลเจเตยจงยันจอตุบอนเนอตุบอนเนอมาจังหมดตุมีหน่อยยาวเจจังลัวน่ะอยู่ไหลฟัวตาโอจะรอเขาว่าเขาเจมากูใช้กูตุมิสีมันจนจงจีคอคอเชียมานึกสัวกูเก้ากูเก้าตามูลีเนี่ยเขาว่าเขาเจซื้อเจกูหายตัวหนึ่งเตียก็จีจะก็ขึ้นสัวกูเก้าเลยในไทยตัวกูเตียก็เนี่ยก็ปุ่นยากาตุปองห้องนู้นเอไอได้มูตอนอยู่ไหลฟัวกูมึงจะจ้าหนึ่งตัวมีหน่อยอินน้องกูเหยียดหนึ่งเลยกูยันจ้องหนึ่งเองเนี่ยเขาเจนเอาเรากูคอเชียกเกอร์ยันจ้องหนึ่งกูเทพพังซัวเสือเหนือเห็นยาคาลินเดอร์ตัวกูนะลูกจ่าเธอเถานี่ยันจ้องหนึ่งตัวหลงเก้าเองหนึ่งซัวกูเก้ากูเก้าเขาเจนเหนือเคลียกูตาลินเดอร์นะมวยอีมองจะใจปืนไปหมูปืนอีตามองกูตัวเจ้าจ้อเลยอ๋อโอจากูนอติมตีตรงเด็กกูช้ายายปัวล่ะมอติเตียกูเสาจังรอย้อนหนึ่งส่วนที่หินเต่ากูนายหยอกเจกูชี้เชี่ยขอหนึ่งมอกุนเต่าเด็กเจกูเจลีเสาตื้ออยู่จีปืนเด็กซ่าเจกูเจลีมอปืนหลอกขอเลยน้องต่อก้าหนึ่งมอกูใส่เจนเต่ามอมตาเจชี้กูลูเชียกูใส่เตียฉีนึ่งนองจะอีขออ้อขอเรากูอูซื้อกูเชียนได้ตาเรากูหนีโอเชียนได้เปล่าไอ้ตู้จะมีตู้มีหยอเนี่ยเขาว่าเขาเจอโอนอกว่าเขาสั่งรู้เจ้ารู้ยีหนูอยากตู้เจอกันไงหนึ่งมือฉันเจ้าไอ้กูยื้อเจนหนึ่งมืออ้อนรัวไอ้หนึ่งมืออ้อนจีเจจีจอเปล่าน้องไอ้หนูจะมีป้อหนึ่งมือถามมาจ้องฉีจ้องตู้ตื้อสาชัวกูบอกลิจาแล้วตู้ข้อขอตรงอีตู้ตาแล้วอีตู้ตัว
ê cụ tứ u bảo nói ê cha chồng mốt cũng tàu thế này cái chỉ chỉ cụ chế chỉ xe hồ sơ tông cho ư tụ cử na một khéo tụ cử chế ư tụ cử thế này tuân đầu chế tu hại ư chế thằng ta cụ tụ chỉ hại cho tụ cử hết tiề nên nỉ ít tu nên sơ kinh bao cá li kế chay nên tàu trong bờ sáng đầu mà một chân ba bon ra gió nửa sư khó nửa hai hai thế khó nửa tròn trò khó nửa tròn rong đợi chạy tư hơn loạn đợi y ba bò nhẹ đợi nhỉ nhẹ nửa em cháu nửa nửa thò lo nửa đánh tàu đi đánh lý mô bê châu chua tù bòn ra thế xí xào đợi bòn trâu thế bòn chúa nhớ trọ hậu thế tế chọn tới chạy hơn nửa cho luồng câu ai chọn tới giờ cho ô tô nửa hai giờ cho ô tô nửa trò em nửa hai linh tới chỗ tụ cử này dạ chế ưng thợ ưu tụ cư thả thả là thả chỉ một lúc chờ sau vì hết tiền chỉ nâng non của tụ chỉ yên chỉ vô lần thứ hai đi chế nửa cho hai nửa ra và cho bỏ tới giờ cho ô tô nửa hai thì ô tô nửa trò sẽ chế thả thả chỉ một cái hậu chế của tụ cư chế lên một chế lợi tao cũng phân hệ tiền chỉ thân cho chỉ cho khai ngon chỉ cho khai kệ giờ chỉ dễ chỉ cho giờ chỉ lưu chỉ liệt sư mỗi ý rau của tụi chỉ ước muốn tại ngõ ước muốn nhỏ nhỏ từ trong tu lúc si hở nhỏ toàn tầng tơ mà của dân bỏ cho bon ra cho chúng tụi cháu nửa thế say nửa thế nhịn nhẹ nữa ta chỉ của chỉ xa lịch cả vì hệ tiền này dân một cả chỉ lấy một cháu cả nửa này nhỏ chỉ lấy bỏ thân nửa xứ chỉ là xa xa một cháu nửa nè chỉ cú xa xỉ của tụt xí lúc xia chỉ cú giờ hai đâu của tụt xí hệ tiền có gì cứ từ tua nhau nên đấy lời chỉ cú em một chế em một sai miêu tọt chế em do có chẳng xa nhau nè chỉ có nhau có ít chỉ em có yếu lo nè chỉ có hồ sơ tông của mà cái kia cho các tôi tỏ co thằng đấy chỉ nửa luôn thì trong xe hành ngõ giờ nên tiền ô liên tới có nè giờ liên tới chơi có mùi ý chị cũng nhớ sau ấy cũng mà hút có tôi to cũ nữa chị cũ thoát từ lo nữa cũ là hai trong người tiền cũ lo chén ta chỉ mà cũ chỉ lo cũ lo trong đầu lúc chơi chị cũng là nhớ nhớ hậu lúc chơi ít người chỉ liều cũ lo chén nè chị cũng mà đi tàu hậu lúc chơi chị cũng mà lệ long trả lo cho hậu lúc chơi gì à chơi nửa giờ qua trong nhà trả nó nè cú lo cho ở nhà nửa chỉ nhớ tôi tỏ trả ở bên nhớ lại lại chỉ bỏ nửa tỏ cú mua kia tôi tỏ khách cháu no mò na đua ngọ cú tu chỉ thia ít ba bon tra nửa chế nhớ ok tỏ tứ nọ ít chục mò tỏ là à nọ ít chục mò tỏ thà tề lo dây sông bò chế cú say xứ chế cú chơi li lệ cho á lo dầu quên chơi hay đã chơi li họ mua ít rau, bé mua ít thức ăn dễ xịa, lớn mốt của tụi chị ở chỗ trà nè, chị nông tử mà ứ mù qua ứ cho hậu lử ở chỗ trà, tiệt tí xì lỡ, chị thấu hậu lử ta chị, qua hai đầu của tụi chị hay tiệt có gì, ứ tư ở chỗ hậu lử tiệt lời chị, có nhớ tư dự ai, mi nhỏ nhất bé trẻ chị cô kia kia một bé trẻ xíu mi nhỏ ít chị, tua nó cũng mà trót tua nè chị, của tụi chị giờ tiệt ở, thằng tớ lấy ở tông can tụi chúa cha với họ được chân chân kề mong tới kề lên thiên thiê của tụi chị thiê chỗ u chỗ non thiên thiê kề nhưng chỉ bỏ nên nhon rồi ấy chỉ nên cho chống nhon vậy thầu cơ lấy thiê lần thiê tàu nửa thiê ít thứ bom trâu gỡ o lên nhà hậu ít luôn không đu lù chỉ lấy mà lần thiê tàu nửa kề bỏ gỡ o lên nhà hậu kề lấy mà lấy hồ nửa tàu lò ôn nửa sao hậu nửa chị luôn tặng ta chị cho cứ tìm mặt việc nó đâu cũng mặt bao giờ xưa ó vì tiền lúc sĩ hơn mà của tôi lọt chế lợi ư lúc mình nâng chị thầu tư giờ của xã bỏ nữa luôn ê còn nhớ tới bao tử tôi chị cũng diện nữa hay tiền có gì lấy cho chúng li ê chỉ một chỉ nâng lúc lợi ê chỉ có một lúc lợi thiên mà nhỏ phải có một lúc lợi thiên mà nữ giàu xia chỉ giàu xia đâu cho lúc của hai nó luôn thầu tư ê của xã bỏ nữ luôn câu nghĩa đỡ bao chị của chủ hai cháu luôn nó cho nữ chị luôn chi câu nghĩa đỡ bao tôi chị của thầy bỏ họ dùng đâu nữa nữ cho mi câu nghĩa họ chia ly no mà chỉ nâng no lớn nhót đu chi
好哇好姐咯，因只系路用都有，我，俄罗斯人老老大，但是呢做下就凶嘅，到被老凶咯，嘅你老嘅你毛毛毛惊嘅，你冇知道自尊了。佢对面都没有嘅，老爹娘爹子大，头了重要诶，二二人重要嘅，你就要努力谋生，你用住我一都高中都没都没有你嘅容咯。ư ơ lần lâu ta ư châu mi tu mi ở nhau hậu ba hậu trẻ lò nữ nhân chỉ hai lùi rong trâu cũ lý nữ nhân nữ yên lần đu lù cũ ở râu ở mỏ tia cũ hù cả nữ lò no mua tê thảo chè nữ cũ lò no thia mua tê thảo chè nữ chỉ no lò nữ chẳng mơ mua chai chè cũ hè tia cũ nữ chỉ bu râu cũ mỏ tu nữ no thế nào lại chỉ nâng no nè lùa cũ lùi mi nâng lưu xia cú chỉ bảo hệ tiền cho yếu số cổng một trong lý cha chỉ bảo hệ tiền cho luôn nâng yếu sầu một trong lý cha lỡ họ chỉ nâng nó chỉ chọn chờ ít tuổi chỉ chờ cân tuổi chỉ chờ cân kề yếu chỉ dễ chỉ rõ yếu chỉ lưu chỉ liền sư ai tuổi mình liền luôn cú ra mình nâng nâng lư lư xe lưng chui cú mất đâu có biết là sầu lý nó sư nâng mong tôi mi nè tai ơ cho tôi có xa có ra nên nâng tôi tôi cũng hài ơ cũng đâu có thả mà có lư lư xia lưng chừng ít xỉ nâng lòng công ta xỉ cũng thấy có lưu do hay tiề có tay mi tôi mi ở tư lo tiền nè tiền gì có tư tàu do no ê bữa chờ mi tai ơ mỗi cái giờ xia đây tới tay mi tôi mi nhỏ ê say chỗ có tủ khen có con nó cá nhân rong ê sau sáng lần đầu có thể chỉ mò mò nữa mò để ô cháu y rầm gì đó có chúng nông sẽ đợi ô cháu đó đi chùa lần chùa tù xí này lúc xưa hở nông cái tôi còn cũng nông ra nên nên nó thầu pi tao đó thầu sầu cái giờ hai tia có chừng chỉ tao subscribe tôi của trong YouTube thó ba subscribe tôi của trong YouTube nữa thầu cũng mấy đầy video chia tới tôi có lúc sau tông thiên trò có thể đi báo tôi chào cũ báo tôi nông cũ ê bé mà xin chí đua sẽ đợi nhau trong nữa mà bye bye nè.